హలో ఫ్రెండ్స్, ఈరోజు మన వీడియోలో Grenaro j13 వైర్లెస్ మైక్ అయితే అన్బాక్సింగ్ చేసి చూపించబోతున్నాను మీకైతే. సో ఇది నేనైతే అమెజాన్లో ఆర్డర్ పెట్టానండి. దీనిలో మనకి చాలా రకాలు అయితే ఉన్నాయి. ఫస్ట్ ఏంటంటే మీరు తెలుసుకోవాల్సింది ఆండ్రాయిడ్కి ఒక వెర్షను, అలాగే మనకి ఇది చూడండి ఆండ్రాయిడ్ వెర్షన్ అనమాట. సో ఇది ఏంటంటే మనకి జనరిక్ వెర్షను. మీరు యాప్లో ఆర్డర్ పెడుతుంటే మీకైతే యూనివర్సల్ వెర్షన్ అని చూపిస్తుంది. యూనివర్సల్ అంటే ఏం కాదు, జస్ట్ మనకి యాపిల్కి ఐఫోన్కి కనెక్ట్ చేసుకోవడానికి ఒక కనెక్టర్ ఎక్స్ట్రా ఇస్తారు, లైటింగ్ కనెక్టర్, అంతే డిఫరెన్స్ రెండింటికి. ఇంకొకటి ఏంటంటే సింగిల్ ఛానల్ వెర్షన్, డ్యువల్ ఛానల్ వెర్షన్ రెండు ఉంటాయి. సింగిల్ ఛానల్ వెర్షన్ అయితే మనకి 1500 1600 బడ్జెట్లో వస్తుంది. సో మనకి బడ్జెట్లో మైక్ కావాలంటే ఈ మైక్ అయితే మీరు తీసుకోవచ్చు. ఇంకొకటి ఏంటంటే డ్యువల్ ఛానల్ అయితే మనకి 2500 పడుతుందండి. సో ఇది నేను తీసుకున్నది డ్యువల్ ఛానల్ మైక్, ఇది 2500 పడింది నాకైతే. సో దీంట్లో రకాలు ఏంటంటే డ్యువల్ ఛానల్, సింగిల్ ఛానల్ డిఫరెన్స్ ఏంటంటే సింగిల్ ఛానల్ వెర్షన్ అయితే మనకి ఒకటే మైక్ వస్తుంది, ఒక రిసీవర్ ఉంటుంది, సరిపోతుంది అది కావాలనుకున్న వాళ్ళకి. లేదు నాకు 2 మైక్స్ కావాలనుకుంటే కనుక మీరైతే డ్యువల్ ఛానల్ వెర్షన్ తీసుకోండి నాలాగా. సో ఇదైతే 2 మైక్స్ వస్తాయి మనకి. మీకు ఇప్పుడు అది అన్బాక్సింగ్ చేసి చూపిస్తాను నేనైతే. సో లేట్ చేయకుండా అన్బాక్సింగ్ అయితే చేద్దాం. సో బాక్స్ అయితే ఈ విధంగా ఉంది. సో ఈ బాక్స్లో మనకి ఏంటంటే ఒక వారంటీ కార్డు అయితే ఇచ్చారు. ఇది వారంటీ కార్డు. వారంటీ అయితే 1 year అని చెప్పి ఇచ్చారండి. సో నెక్స్ట్ అయితే ఛార్జింగ్ కేస్ ఒకటి. సో ఇది కేస్ అయితే ఈ విధంగా ఉంది మనకి. క్వాలిటీ కూడా ఓకే, యావరేజ్గా ఉంది, ఎందుకంటే మనకి ప్రైస్కి తగ్గట్టు సో క్వాలిటీ అయితే మెయింటైన్ చేస్తారు కదా. సో ఇదైతే ఓకే, బాగానే ఉంది క్వాలిటీ. సో దీంట్లో చూస్తే మీరు 2 మైక్స్ అలాగే ఒక రిసీవర్ ఉంది. ఎందుకంటే ఇది డ్యువల్ ఛానల్ వెర్షన్ కాబట్టి ఒకవేళ మీరు సింగిల్ ఛానల్ వెర్షన్ తీసుకుంటే కనుక మీకు ఏంటంటే ఒక మైక్ ఒక రిసీవరే ఉంటుంది, ఇంకొక మైక్ ఉండదు అనమాట. సో అది డిఫరెన్స్ రెండాటికి అయితే, అంతకుమించి ఏం కాదు. అలాగే దీనికి మనకి ఛార్జింగ్ పెట్టుకోవడానికి పోర్ట్ కూడా ఇచ్చారండి. సో ఇది టైప్ సి పోర్టు. ఇంకొకటి ఏంటంటే మీరు గమనించవలసింది, సో మనకు ఫస్ట్ టైం వచ్చినప్పుడు అయితే ఈ మైక్కి కింద సీల్ వేసి ఇస్తున్నారు వీళ్ళు. సో ఈ సీల్ తీసేసుకోవాలి మనము. ఫస్ట్ టైం యూజ్ చేసిన తర్వాత తిప్పినప్పటి నుంచి కూడా ఈ సీల్ తీసుకుని మనం అయితే నెక్స్ట్ టైం నుంచి అయితే పెట్టుకోవాల్సిన అవసరం లేదు. దీంట్లో పెట్టేస్తే ఆటోమేటిక్గా ఛార్జింగ్ అయితే ఎక్కుతుంది. ఒకవేళ కేసులో కూడా ఛార్జింగ్ అయిపోతే కనుక మనం ఛార్జింగ్ పెట్టుకోవడానికి పోర్ట్ అయితే ఉపయోగపడుతుంది. చూసారు కదా టైప్ సి పోర్ట్ ఇదైతే. సో ఇది బాక్స్లో అయితే మనకి 2 మైక్లు ఒక రిసీవరు. సో ఇది రిసీవర్ అండి, టైప్ సి. ఇది దీనికి కనెక్టర్ ఇస్తాడు మనకి. ఐఫోన్ అయితే లైట్నింగ్ కనెక్టర్ కావాలి కాబట్టి అది సెపరేట్ ఇస్తాడు. సో ఇది రిసీవరు. సో ఇంకా మనకి వేరే బాక్స్ ఉంది. ఈ బాక్స్లో ఏంటంటే మనకి ఛార్జింగ్ కేబుల్, యూఎస్బి కేబుల్ అన్నీ ఉంటాయి అన్నమాట. ఇది ఛార్జింగ్ కేబుల్. యూఎస్బి కనెక్టర్ నుంచి మనకి 2 టైప్ సి కనెక్టర్లు అయితే ఇచ్చారు, ఎందుకంటే 2 మైక్స్ కాబట్టి 2 ఇచ్చారు. అదే సింగిల్ మైక్ అయితే కనుక ఒకటే ఉంటుంది కనెక్టర్. సో ఛార్జ్ చేసుకోవడానికి ఇది మనకి. ఇది యాపిల్ లైట్నింగ్ కనెక్టర్ అండి ఇది. సో ఎందుకంటే మనకి రిసీవర్ టైప్ సి ఉంది కదా, దాని నుంచి దీన్ని కనెక్ట్ చేసుకుని మన ఐఫోన్కి అయితే కనెక్ట్ చేసుకోవచ్చు. ఒకవేళ ఆండ్రాయిడ్ వర్షన్ తీసుకుంటే మీకు ఇదైతే రాదు. నెక్స్ట్ మళ్ళీ టైప్ సి కనెక్టర్స్. ఇవేంటంటే 3.5 mm జాక్ నుంచి అండి. సో మనం ఆడియో ఎలా వస్తుంది ఏంటని చెప్పేసి మన ఇయర్ ఫోన్స్ అయితే దీనికి కనెక్ట్ చేసుకుని మనమైతే వినొచ్చు. మనం రికార్డ్ చేసేటప్పుడు వీడియో మన ఆడియో మనకి ఎలా వస్తుందని చెప్పేసి వినడానికి ఈ కనెక్టర్స్ అయితే ఉపయోగపడతాయి. సో ఇవి కూడా మనకి 2 అయితే ఇచ్చారు, టైప్ సి కనెక్టర్స్ ఈ రెండు కూడా 3.5 mm టు టైప్ సి. సో నెక్స్ట్ అయితే ఇంకొకటి ఏంటంటే యూజర్ మాన్యువల్ ఇది. సో అంటే మనకి ఈ మైక్ ఎలా యూజ్ చేయాలి, ఏంటి సెట్టింగ్స్ ఏ విధంగా ఉంటాయి, మనం నాయిస్ క్యాన్సిలేషన్ ఎలా చేయాలి అన్నీ కూడా మనకి దీంట్లో అయితే ఉన్నాయి. సో నేనైతే మైక్ అయితే ఒక 2 days అలా యూజ్ చేస్తానండి. యూజ్ చేసి మనకి Grenaro j13 వైర్లెస్ మైక్ అనేది ఎలా పనిచేస్తుంది, ఏంటి, తీసుకోవచ్చా లేదా అని చెప్పేసి నేనైతే మళ్ళీ ఒక 2 daysలో మన ఛానల్ అయితే వీడియో అప్లోడ్ చేస్తాను. సో అది ఫ్రెండ్స్ ఈ వీడియో అయితే అన్బాక్సింగ్ అయితే. మనకి ఇచ్చింది ఏంటంటే వీళ్ళు 2 మైక్స్ ఒక రిసీవర్ వచ్చింది మనకి, ఎందుకంటే ఇది నేను తీసుకున్నది డ్యువల్ ఛానల్ వెర్షన్ కాబట్టి. ఒకవేళ సింగిల్ ఛానల్ వెర్షన్ అయితే కనుక మీకు ఒక మైక్ ఒక రిసీవర్ వస్తుంది. నాకు ఒక మైక్ సరిపోతుంది అనుకునే వాళ్ళు సింగిల్ ఛానల్ వెర్షన్ అయితే తీసుకోవచ్చు. చాలామందికి డిఫరెన్స్ తెలియదు, అంటే సింగిల్ ఛానల్ అనేది డ్యువల్ ఛానల్ ఏంటంటే. సో వాళ్ళ కోసం అయితే చెప్తున్నాను. సో అది మనకి కనెక్టర్స్ అయితే లైటింగ్ కంట్రోల్ వచ్చినాయి. సో అది ఫ్రెండ్స్ ఈ వీడియో అయితే. మీ అందరికీ కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే మైక్ అయితే నేను యూజ్ చేసి 2 daysలో మనకి రివ్యూ అయితే అప్లోడ్ చేస్తాను. థ్యాంక్ యూ సో మచ్ గైస్.